दक्षिणदिग्विजये ईशान्यप्रदेशे सस्य श्री श्री क्रोधी नाम संवत्सरे दक्षिणायने हेमन्तऋतुभे कार्तिकमासे शुभतिथे शुभभारे गुरुवारे उदयकाले शुभनक्षत्रे शुभयोगे शुभनक्षत्रे शुभयोगे एवं कर्ण विशेष विश्राम श्रीमान् श्री गोत्रस्य 11 गोत्रस्य यजमानस्य श्रीनिवासरेड्डि नामधेयस्य धर्मपत्नी सुनीतः नामधेयस्य नितिन नामधेयस्य श्रीचंद्र नामधेयस्य अभियान नामधेयस्य निखिल नामधेयस्य महाधर्मपत्नी समेत सकुटुंबस्य आं क्षेम क्षेम स्थैर्य वीर्य विजय अभय आयुर आरोग्य अष्टैश्वर्य पुत्र पौत्र उद्योग व्यापार फल पुरुष सिद्ध्यार्थं श्री पूर्ण पुष्कलांब धर्मशास्त्र हरिहरनंदन अय्यप्प स्वामी पादारविन्दरे वर्षे वर्षेण शबरिमల యాత్ర ఫల సిద్ధ్యార్థం శ్రీ పూర్ణ పుష్కర సరేనందనయ్యప్ప దేవతాభ్యో నమః ధ్యాన ఆవాహయామి షోడశోపచార పూజాం తదంగేన కలశారాధన మహాగణాధిపతి గణాధిపతి వల్లి దివసపతి పూర్ణ పుష్కర ధర్మశాస్త్ర హరినందన అయ్యప్ప స్వామి నమః. ఇది షోడశోపచార అష్టోపచార పూజాం ప్రారంభే. జై బలో గణేశ్ మహారాజ్ की, వక్రతుండ మహాసేనకి, బుద్ధి సిద్ధి వినాయకుడికి. కలిసి పెట్టండి. నీళ్ళు నీళ్ళు పెట్టండి. లేకపోతే తీసుకోండి. ఇలాగే ఆం కలశే మధ్య విష్ణు కంఠే రుద్ర తస్మిత్ మూల తత్వే మధ్య మాతృ జన కృష్ణ సాగర సర్వే సప్తదీపే వసుంధరే పూర్వేద ధనుర్వేద సామవేద అంగీక సైతం గంగేశ కృష్ణ గోదావరి నర్మదా సింధు కావేరి జల సన్నిధిం కురు ఆసనం. ఇది కలశోదకే. ఓం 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 కలశే జలేన పూజా ద్రవ్యాన్ని సంప్రోక్ష ఆత్మానాం సంప్రోక్ష భక్తానాం సంప్రోక్ష ఓం దేవాత్మానాం సంప్రోక్ష సర్వం సంప్రోక్ష. जय बोलो गणेश महाराज की. నమస్కారం చేసుకో. అహం గణానాథం గణపతి కవి కవిమాస్పం జ్యేష్ఠ బ్రాహ్మణం బ్రాహ్మణాస్పదం హరిద్రవ్యమేనాస్పది మహాగణాధిపతి దేవతాభ్యో నమః. ధ్యానం సమర్పయామి, ధ్యాయామి, ఆవాహయామి, ఆసనం సమర్పయామి. జై బలో గణేష్ మహారాజ్ की, వక్రతుండ మహాసేన की. ఓం శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. ధ్యానానంతరం నవరత్న గజ సింహాసనం ఆసనం సమర్పయామి. ఆసనానంతరం ఇది పాదిహోపాద్యం సమర్పయామి, అస్యోర్ఘ్యం సమర్పయామి, ముఖే ఆచమనీయం సమర్పయామి, పశ్చామృతేన స్నానం సమర్పయామి. శ్రీ హరిద్ర వినాశం మహాగణాధిపతి దేవతాభ్యో నమః. పశ్చామ స్నానానంతరం శుద్ధోదక స్నానం సమర్పయామి. అభివస్త్రం. ఓం శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. ఓం శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. వస్త్రం సమర్పయామి. వస్త్రానంతరం అక్షతాం సమర్పయామి. అక్షతానంతరం యజ్ఞోపవీతం సమర్పయామి. యజ్ఞోపవీతానంతరం శ్రీ మహాగణాధిపతి దేవతాభ్యో నమః. అక్షతాం సమర్పయామి. అక్షతానంతరం ఇది దివ్య.